హాయ్ ఫ్రెండ్స్, ఈరోజు మనము జేసీబీ కిందికి వచ్చాము మట్టిని వేరే మడికెట్లో కొట్టడానికి. ఇలా బాందర్లు చిన్న పెద్దగా ఉన్నాయి, అవన్నీ ఒకటే లెవెల్ చేయలే. ఇటు సైడు మొత్తం మట్టి కొంచెం కిందికి ఉంది, అది లెవెల్. ఈ బాందర్ లెవెల్ చేస్తున్నాము మట్టి పోసి. ఇలా చేస్తే మనకు హార్వెస్టర్ దిగడానికి మనకి ఈజీగా ఉంటుంది, టైం కూడా తక్కువ అవుతుంది. ఇలా ట్రిప్ ఇట్లా మనము వేయలేదు పైన బాందర్ లెవెల్కి. మూడు ట్రాక్టర్లను పెట్టాము జేసీబీ కింద. మనకు బాందర్ గిట్ట మనకు కలిసి వస్తుంది. మనకు కొంచెం గడ్డ ఇలా ఉంటాయంటే మన్ను ఉంటాయి, మనకు లెవెల్ అయిపోతుంది. ఇలా ఎండాకాలం కదా, మట్టి రావడానికి కొంచెం జేసీబీకి రావడానికి వస్తుందని కొంచెం నీళ్ళు తడి చేసాము. స్లోగా మంచిగా వస్తుంది. ఇదంతా దీని లెవెల్ చేయాలి. ఇప్పటికే 100 ట్రిప్లు పోసాను. ఇది ఆ చివరి దాకా ఇంకా తీయాలి. ఇది అంత పైన ఉన్నదంతా. ఇది ఎప్పటికీ వరి చేలు వేస్తున్నారు, ఎందుకంటే మనకు ఇప్పుడు నీళ్ళు ఏసంగి పంట కదా, ఎండాకాలం బోర్లు మోటార్లు నీళ్ళు రావు, కొంచెం ఇబ్బంది అనేది అంత బీడు పెట్టారు. వర్షాకాలం ముందు వర్షాకాలానికి మనం రెడీ చేసుకోవాలి. ఇదిగో మన ట్రాక్టర్. పైన వరి చెట్లు ఉన్నాయి మొత్తము. ఇదొకటి మనం బీడు పెట్టుకున్నాము. ఇదంతా కొట్టి మళ్ళీ బేసిక్ తోటి మనం ఇది లెవెల్ చేయాలి. ఇది మొత్తం ట్రాక్టర్లో దొబ్బినట్టు. మనకి 4 బాందర్లు ఉన్నదో ఖాళీ ఒకటే బాందర్ అయ్యింది. ఇలా ఉంటేనంటే ట్రాక్టర్లో కరేట కొట్టడానికి గిట్ట బిజీగా ఉంటుంది. చూడండి, ఇదంతా ఒకటే బాందర్ అయింది. హార్వెస్టర్కి తిరగడానికి గిట్ట మనకు సులభంగా ఉంటుంది. ఇదంతా ఇంకా సాఫ్ చేయాలి. మొత్తం ఇలా ఇక్కడ డౌన్ ఎక్కువ ఉంది, అట్లని ఇక్కడ ఎక్కువ దొబ్బాము మట్టి. ఇలా మా వీడియోలు నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.